กราบสวัสดีครับพี่น้องมิตรรัก เอฟซีที่รัก จ่าสมหวังซอน มื้อนี้วันที่ 10 ตุลา โชคดี แฮปปี้เบิร์ธเดย์จ่าสมหวังซอน มื้อนี้ได้มาหาหลวงตา หลวงตานุของเรา หลวงตาเพิ่นเมตตาเฮ็ดยันต์ให้ แล้วก็มอบยันต์ให้เป็นที่ระลึกในงานวันเกิด ยันต์มหามงคล ยันต์มหามงคลของหลวงตาเฮานี่ล่ะ แต่ว่าที่สำคัญบัดนี้มีงานสำคัญที่พี่น้อง 19 ตุลานี้นะ 19 ตุลาเริ่มเอาตั้งแต่วันเสาร์ฮอดค่ำพุ้นล่ะไป มีเวที แล้วก็มีการหล่อพระ หล่อรูปเหมือน มีกฐินนำ มีกฐินนำ แล้วก็ให้เฮามาโฮมกันที่หม่องนี้เด้อพี่น้องเด้อ 19 ตุลา ตั้งแต่เช้าฮอดค่ำ มีเวทีการแสดง แล้วก็มีหล่อพระรูปเหมือนหลวงปู่ศรีมหาวิโรจน์ ให้ลูกศิษย์ลูกหามาโฮม มาร่วมกันอยู่นี่ ร่วมใจกันอยู่นี่ แล้วมารับของดีจากมือหลวงตาเองเด้อ อยากได้หยังกับผม มีหลายสิ่งหลายอย่าง เทิงยันต์ เทิงสร้อย เทิงฝ้ายผูกแขน เป็นสิ่งมงคลสำหรับชีวิต มื้อนี้เป็นมงคลสำหรับชีวิตจ่าสมหวังซอน นี่วันเกิด แฮปปี้เบิร์ธเดย์ อยากเชิญชวนพี่น้องมาเอาบุญนำกัน มาแสวงบุญนำกัน 19 ตุลานี้เจอกัน มาเด้อพี่น้องเด้อ สาธุ